สวัสดีจ้าพี่น้อง สาวติ๊กพามาหาเห็ดต่อจ้า นี่ กลับมาจากพุ้นแล้วพาแม่น้องเจ้านายมาหาเลาะเบิ่ง เจออีหลีจ้าพี่น้อง นี่เด้ ผู้ มากันสองคนเด้อ บ่าวเคนบ่ได้มานำ มาแล้วก็บ่ผิดหวัง บ่าวเคนไปเลาะโลดว่ะ คือเก่า เห็ดปวก เห็ดจูน นี่ หนักปาล์มได้นี่ ลึกแท้ตัวนี้ ลึกบ่ เอ้า ขึ้นมาแบบนี้ เบิ่งบ่ ลองสุ่มมาเบิ่ง ออกอีหลี บ่ลึกนะ เออ โอ้ย ปวกกัดมือข้อย สิได ปวกบ่ฮะ มันปวก โอ้ ของข้อย ขามันบ่ลึก มันบ่ลึกอะ เอามีดจิ้มมาโลดซะเลย มีดจิ้มมาเนาะ เอามีดก็เอามา เสียมก็เอามาจ้ะ พอเรามาหาเห็ดเราต้องเตรียมพร้อม นั่นแหละ นี่ ขาบ่ลึก เอ้ย สุดเลย สุดเลย มีดจิ้มเอาโลด ไป ไป รถไถตัดหญ้า เหยียบ โอ้ นี่ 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 ยาวเนี่ยขา บ่ยาวเนาะ บ่ยาว บ่คือหมู่ที่เฮาเก็บเมื่อวานนี้ สุดเลย หอมขนาด มันอยากโรยแล้วเด้ เอามาเที่ยว รถไถตัดหญ้าจ้ะพี่น้อง เป็นปานเดินวัด มันเอ็ดให้เห็นง่ายบัดนี้ เอาเป็นเสื้อบัดนี้ เอาเป็นเสื้อรถ นี่ดอกนี้เอาเนี่ย เอาได้อยู่ดอกนี้ นี่เด้ เปิดขาไม่ยาว โอ้ บ่ยาว บ่ยาวเนาะ หมิ่นอันนี้ รถไถเหยียบงูตายพี่น้อง อยู่ข้างหลังนี่แม่ ชื่นใจ ชื่นใจจัง กลิ่นมาดามหอมชื่นใจ เอ้า บ่เห็นดอก สวย สวยมากมาย อันนี้ไว้ทำเสื้อรถไถเหยียบเลย นี่จ้ะ รถไถตัดหญ้า พี่น้อง แวบหนึ่งนอกเรื่อง นี่ งูถูกรถไถเหยียบ กำลังเน่าเลย หอมชื่นใจ มีตัวหั้นเนาะ นี่เอารถมาเบรกเอียดเลยพี่น้อง พากันขับรถมาเลาะเบิ่ง เพราะว่ามันเตียน มันแปน ย่างเอาเนาะ ย่างเอา ย่างเอา จะได้เห็นชัดๆ เดินหาแบบนี้เลย นี่พี่น้อง มันแปนจ้ะ เดี๋ยวเราเดินหาเรื่อยๆก่อนเนาะ เจอจังถ่ายให้เบิ่งเด้อจ้า เห็นแต่ไกลเลยจ้ะพี่น้อง เจออีกแล้ว เจออีกแล้ว มันออกกระจายกันอยู่ ให้ถืกรถไถตัดหญ้า แหง่นไปหน่อยนึง นี่ แหม คือออกแนวนี้ล่ะ คือบ่เป็นหมู่เดียว ลึกมากเลย บ่ลึกอีกแล้ว เฮ้ย มันดอกน้อย โอ้ย นั่นไง ยังดำๆอยู่เลย บ่ออกทั่วบ่นี่ ขาสั่นเนาะ เอาขุดต้องลึก ขุดต้องลึก ขาจะสั่นนี่ อ้าว ขาสั่นอีหลีตัวนี้ ดอกสวยมาก ออกเป็นหย่อมเป็นหย่อมอยู่ พี่น้อง ได้หลายแล้วเด้อ ได้หลายแล้วเด้อ ปืดหาก็ นี่มีอีกดอกนึงสาวะ ลืมเหยียบ ลืมเหยียบมัน เอาได้อยู่บ่นี่ จักมึง บ่ได้แล้วได้นี่ บ่ได้แล้ว เอาไว้เป็นเสื้อ เปิดหาต่อพี่น้อง เดินหาต่อ มีเท่านี้บ่ ออกเท่านี้บ่ เห็นแต่ไกลอีกแล้วพี่น้อง อาด หมู่บักใหญ่เลยหมู่นี่ อันนี้หนึ่งจุ้ม มีอีกบ่ มีอีกบ่ โอ้ พี่ดี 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 โอ้ แม่ ดอกกำลังนะพี่น้อง ผู้ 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 ดอกน้อยๆ พุ่น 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 ปาด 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 พี่น้อง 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 เดี๋ยวค่อยเปิดเบิ่งในกองทางเนาะ เอาเก็บหมู่นี่ก่อน หมู่บักใหญ่เลย หมู่บักใหญ่เลย รอบนี้เราสิใช้มีดจ้ะ เพราะเราดูแล้วว่าขาไม่ลึก ไม่ยาว ใช้มีดงัดเอาโลด บวกกับรถไถเหยียบนำแหละ มันละบ่สวยเนาะ แม่น มันจะเห็นดินมันแจบ มันแน่นเกิน มันแล้วแต่บางหมู่เด้อจ้ะ บางหมู่ก็ขายาว บางหมู่ก็ขาสั้น อันนี้ค่ะ ขาบ่ยาว ขุดลงไปถึงเลย ตื้นๆ นี่ ได้ปะ นี่ ปาดคว้านเอาเลย ยัง สวยมาก มาทางพี่แบบนี้ นี่เลย งามอีหลี อันพอดีงามเนาะ งาม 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 เสียมบ่ทัน เอาเสียมก่อนพี่น้อง นี่แหละ งามมาก ดินเหนียวเนาะ อยากได้แฮงผู้ชายเด้ ผู้ชายบ่ว่างเอาไว้เฮ็ดกับข้าวพี่น้อง เอ้า โอ้ย มีอีกดอกนึง นี่ก็มีนี่ ขึ้นน้ำกิน ต้องเบิ่งดีๆ เด้ เอ้า คือหักอันนี้ ดินมันหัก สวยอีหลี สวยอีหลี มาพี่ มาพี่ หมู่พี่ พี่น้อง มาพี่น้องมาลุยกันต่อ ส่วนรถไหน สวยอีหลี สวยอีหลี เต็มตะกร้าบ่ มาลุ้นกัน เอามืออ้างเบาเคน มาเด้อ สันดอก ดินนี่ปั้นได้เลย เหนียวคัก ค ข้อเสียของการเก็บเห็ดปลวกดินเหนียวนี่ เก็บยากจ้ะ ต้องดินร่วนๆ ทาเล็บนี่บ่มีหยังเด้อพี่น้อง ปกปิด ปกปิดเล็บดำ ทาแต่ปลายมัน ฮึบ สิอ้วนคักเนาะ เอ้า สาวบ่เห็นเนี่ยค่ะ ยังน้อยอยู่ ยังน้อย ทำดีกินแซ่บเนาะ ไว้ หันแล้ว ต้องหันแล้ว เฮ้ย เมื่อวานนี้เอาง่ายกว่า ง่ายกว่า ดินเมื่อวาน อย่าว่ากันเด้อพี่น้อง ดินมันเหนียวอีหลีจ้ะ สติ๊กเก็บก็สิคือกันนี่ล่ะ ถ้าดินมันเหนียวฮะ งามขนาด โอ้ย งามขนาดสองดอกนี่ น่ะ ดินเหนียวเด้นี่ มา มา อุ๊ย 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 ทางพุ่นก็มี เห็นบ่ เห็นแล้วบ่ ดินเหนียว เอ้า เอาได้อยู่เป็นดอกนี่ เอาได้ เอาสิเข้า ขาก็เอา เนาะ มดกินดอกเพิ่นไปแล้วเนาะ แซ่บเด้อ แซ่บ เห็ดปวกอันนี้แซ่บ แซ่บ ขามันแซ่บ หวานหวาน แซ่บยันรากเลย พี่น้องคอมเมนต์มาว่า โอ้ย เอาไปเฮ็ดหยังเด้ขามันค่ะ อุ๊ย พี่น้อง แซ่บ แซ่บ กรอบ หวานพร้อม หวาน เห็ดชนิดนี้ เห็ดปวกอันนี้ค่ะ มันมีหลายชนิดเด้อจ้ะ อุ้ย สวย สวย อีกดอกนี้ ดอกนี้ อีกดอกนี้ เอาให้ได้ยาวๆดิ สิยาวแท้ บางดอกก็ยาวเนาะ บางดอกก็สั้น บ่ยาว บ่ยาว เอา สำคัญก็ถือว่าอันนั้นอยู่ พี่น้อง กระดุดกระดิดอยู่ มันบ่แม่นว่าบ่ได้ฮากเด้อจ้ะพี่น้อง บ่ได้ขาเด้อ มันสั้น สั้น มันสั้น อ่ะ เดินหาต่อจ้า สวนปาล์มยังตั้งกว้าง เผื่อเจออีก สวนเดียวกันแต่คนละรุ่นจ้ะ เพิ่นตัดหญ้าคือกัน นี่มาแล้วก็เจอจ้ะ หนึ่งดอก ขับรถเลาะเลยพี่น้อง นี่ นี่เจอนี่ รถปั่นพี่น้อง รถ นี่ นี่ตามดอกนี่ รถไถปั่นมุ่นอุ้ยปุ้ย มันออกกระจายอยู่เนาะ บ่เชิงว่าเป็นกลุ่มเป็นก้อน แต่ว่าเลาะก็พอได้เจอ เบิ่งดิ ต้องใส่หยังจักอย่าง ใส่มืออย่างเดียว มุ่นอุ้ยปุ้ย เจอโหดร้ายขนาดเลย เก็บ เก็บ มันยังแข็งอยู่ดอก นะ เฮ็ดโหดเจ้าของเขาขนาด นี่คนตัดหญ้าเจ้าปะ ป้า รถไถปั่นเลยพี่น้อง เก็บเอา เออ ได้แล้วนะ เอาไว้ทำเสื้อเนี่ยซะเลย มุ่นอุ้ยปุ้ยเบิดละ มีบ่ทางนี้ หาเปิดในหญ้านี่ตัว พุ้น อีกฟากพุ้น แนมเห็นแต่ไกลเลย หนึ่งดอก มุ่นอุ้ยปุ้ยคือกัน ปาติโต โอ้ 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 เก็บเอา เสียดาย ได้กับเห็ดเราเหลือเกิน โอ้ โอ้ งอกเกิน โอ้ หนักการเลย ดอกบักใหญ่เลย โอ้ ดินแข็ง ดอกบักใหญ่เนาะ แต่เสียดาย รถไถปั่นมุ่นอุ้ยปุ้ย ตัดหญ้า นี่บ่ เดินหารอบๆ ออกกับพี่น้อง เสื่องไว้แถวนี้ เลาะเบิ่งดู กลับมาถึงบ้านแล้วครับ เห็ดที่เราได้มาล้างทำความสะอาดเรียบร้อย สาวติ๊กที่ทำเมนูแซ่บๆ สู่กินพี่น้อง มาลุ้นกันครับ เป็นเมนูอะไร ห็ดสุกเรียบร้อยแล้วจ้ะพี่น้อง สาวติ๊กเอาไปลวกเอาเด้อจ้ะ ลวกหรือนึ่งเอาก็ได้จ้ะ แล้วแต่ถนัด หั่นชิ้นพอดี สาวติ๊กจะทำเมนูอะไรครับเนี่ย สาวติ๊กจะทำเมนูลาบ โอ้ หรือก้อย พี่น้องขอมาหลายหลายเมนูนี่ ก้อยเห็ดปวก เห็ดจูน ใส่พริกขั่ว ก่อนหน้า เมื่อวานเนาะ น้องอิ๋วเอาไปทำเมนูแกงกับนึ่งแล้วจ้ะ มื้อนี้สาวติ๊กก็เลยว่า เปลี่ยนเป็นก้อย ข้าวคั่ว ปรุงเครื่องเลยเด้อจ้ะ คนทีเดียว ผงนัว น้ำปลา โอเค หยิบปลาแดกให้สาวติ๊กหน่อย ใส่น้ำปลาแดกนิดนึงจ้า ตามด้วยบักนาว ดอกเห็ดเป็นตะกรอบเนาะ เป็นดอกน้อย ๆ หวาน กินแกงเมื่อวานหวานแซ่บขนาดเลย ต้นหอมผักชี เขาให้เข้ากัน หอมขนาดเลย หอม ดอกอ่อนๆ กรอบๆ ดอกบานก็กรอบจ้ะ กรอบหวาน เรียบร้อย เป็นอันว่า ชิมรสตามใจชอบแล้วก็พร้อมเสิร์ฟได้เลยจ้า นี่จ้ะพี่น้อง เมนูลาบเห็ดโคน เห็ดปวก น่ากินมากเลย ร้อยเดียวพี่น้อง นี่เต็มจานเลย น่ากินขนาด เมื่อกี้ก็ยังทอดไก่อยู่พี่น้อง นี่แต่เมนูของเราเรียบร้อยแล้วหนึ่งเมนูที่เราหามาเนาะครับเนาะ จ้า พี่น้องก็สิถามประจำว่าไปทำอะไรกิน เป็นตาแซ่บ นี่เมนูวันนี้ น่ากินขนาดเลย เดี๋ยวโอเคก็สิทอดไก่เรียบร้อยก็สิพากันกินข้าวกินน้ำครับ เอาครับ คลิปนี้ก็ขอฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยด้วยครับ แล้วพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า